한번 빈스윙에서 보여주면 안 돼요? 응? 빈스윙에서? 이게 이렇게 가잖아요. 네. 딱 걸리면은 네. 여기서 이렇게 이게 이쪽으로 이게 갈 수 있을 것처럼 이게 보이는 안 보이죠, 근데. 네, 모션만 맞아요. 보여줘요. 이게 아마 끝에 걸 움직여야지 보일 거예요. 내가 어떻게 쓰는지가. 이게 이 가면은 네. 이 발부터 뜨려고 그러면 이렇게 가잖아요. 이렇게 만약 발 움직인다 그러면 이렇게 가잖아요. 이렇게 갔다 다시 이렇게 오잖아요. 이렇게. 하체가 많이 바쁘네요, 진짜. 아유, 엄청 바쁘죠. 백스윙 올라갈 때까지 엄청 바쁘네. 네, 엄청 몇 바쁘죠. 번을 비비 꼬는 거네요. 네. 꼬이고. 만약 발 움직여서 보인다 그러면 엄청 바쁠 건데. 그니까. 네. 근데 겉으로 봤을 때 그냥 이렇게 갔다 이렇게 딱 하고 그냥 치는 것처럼 보이는데 이 힘들 때문에 얘가 움직이는 거잖아요, 계속. 그니까. 네. 나도 연습만 이렇게 하고 실제로 가서 공 칠 때 이렇게 안 쳐요. 아, 그냥 손 느낌 있죠? 네. 손으로 이렇게 들어서 이렇게 치지. 네, 근데 얘가 반응을 해줘야 네. 따라가는 거죠. 그래야지 공이 쭉쭉 가주죠. 이 나가면 막 이런 데 있고 막 이렇게 돼 있고 그래서 경사도가 막 여기서 막 이거 못해요 이렇게. 그냥 놓으면 그냥 진짜 딱 이렇게 놓으면 보면 이 정도 딱 치는 거야. 이렇게.